Hello，大家好，我系60后退休生活阿 Miu 啊，我哋好耐冇同大家喺直播中见面啦，因为 Sisa 喺段日子里边喉咙唔舒服，冇唱歌，但系而家佢已经好翻啦，我哋仲准备喺4月1号夜晚8点钟再喺丛林里开直播音乐晚会。Sisa 而家咧就加紧练习，今次嘅主题咧就系春日情怀，希望藉住歌曲同大家分享唔同嘅爱。我而家咧就播佢练歌嘅片段俾大家欣赏，我哋4月1号晚见啦！小河弯弯向南流，流到湘江去看一看，东方之珠，我的爱人，你的风采是否浪漫依然？月弯弯的海港。夜色深深，灯火闪亮，东方之珠，整夜未眠，数着沧海桑田变化的诺言，让海风吹拂了五千年，每一滴泪珠仿佛都说出你的眷恋。让海潮伴我来保佑你，请别忘记我永远不变黄色的脸。